ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ މި މިނިސްޓްރީގެ މައި މެންޑޭޓް އަޅުގަނޑަށް މި މަސައްކަތް ކުރަން ހަވާލުވެފައި ދާއިރާތައް. ދެން މިއަދު މީގެ ތެރެއިން އަޅުގަނޑު މި ގަސްތު މި ކުރަނީ އަނެއް އެނަޖީއާ، އެނަޖީ އެފިޝަންސީއާ ގުޅޭ ގޮތުން މި އެ ދާއިރާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތްތަކާ ކުރިއަށް ޕްލޭންކޮށްފަ ހުރި މަސައްކަތްތަކާ ގުޅޭ ގޮތުން މި އެނގިވަޑައިގަންނަވާނެ މި ހަކަތަ އުފެއްދުމާ ހަކަތަ މި ސަމަކާރުކުރުން ނޫނިއްޔާމުން އެނަޖީ އެފިޝަންސީއަކީ އަޅުގަނޑުމެން މިނިސްޓްރީން ބަލަހައްޓަމުން ގެންދާ ކަމެއް. ދެން ހަމައެއާއެކު މި އެންމެ ފުޅާ ދާއިރާގެ ރިނިއުބަލް އެނަޖީއަށް ކުރަމުންދާ އިންވެސްޓްމަންޓްތަކަކީ ވެސް އަޅުގަނޑުމެންގެ މި ވުޒާރާގަ ބަލަހައްޓަމުންދާ ކަމެއް. ދެން ހަނދުމަފުޅު ހުންނާނެ މި އަޅުގަނޑު ހަނދާން 2023ގަ މި ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރައްވާފަ ވަނީ 33% މި ރިނިއުބަލް އެނަޖީން ދިވެހިރާއްޖޭ ކަރަންޓު އުފެއްދުމުގެ މި އަމާޒެއް 2028ން މި ކަނޑައަޅުއްވާފަ ވަނީ. ދެން އެއާ ގުޅޭ ގޮތުން ވެސް އަޅުގަނޑުމެން މިހާރު ކުރަމުންދާ މަސައްކަތްތަކާ އެ ލަނޑުދަނޑީގެ ކިހާ ހިސާބަކަށްކަން އަޅުގަނޑުމެންނަށް ހާސިލުވެފަ އޮތިއްޔާ، ދެން އަދި ބާކީ އޮތް ބައި ހާސިލު ކުރުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ ހަމައެއާއެކު މި އެނަޖީ އެފިޝަންސީގަ ވެސް އަޅުގަނޑުމެން މިހާރު ކުރަމުންދާ މަސައްކަތްތަކާ މި ކުރިއަށް ރޭވިފަ ހުރި ބައެއް މި ކަންތައްތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު ފޯރުކޮށްލާން. ދެން ހަމަ ކުރިން ވެސް އެހެން ނޫސް ކޮންފަރެންސްތަކެކޭ އެއްގޮތަށް މިކަމުގެ ޓެކްނިކަލް މައުލޫމާތު އަޅުގަނޑު މި މިނިސްޓްރީގެ ކަމާ ބެހޭ ގުޅޭ ބޭފުޅުންނަށް މި ހަވާލުކޮށްލާނަން. އެމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ތިބޭފުޅުން ވީހާވެސް މި އެ ޕްރެޒެންޓޭޝަނުން ވެސް މި ސުވާލު ނެގޭނެ ގޮތަކަށް މި ވިސްނަވައިގެން މި ޕްރެޒެންޓޭޝަންއަށް ހަމަ މި ކޮންސެންޓްރޭޓް ކުރެއްވިއްޔާ. ނޫނިއްޔާ މި ދާއިރާ ގުޅޭ ގޮތުން ހަމަ އިތުރަށް އެހެން ތިބޭފުޅުން ވެސް ދެއްވަން ހުރި ހުސްއެކަނި ސުވާލެއް ނޫން، ޚިޔާލެއް ނަމަވެސް އޮތިއްޔާމުން އަޅުގަނޑުމެންނަށް ހަމަ އޭތި މިދެންނެވި އަޅުގަނޑުމެންގެ މަސައްކަތަށް ނޫނިއްޔާމުން ހަމަ ތިބޭފުޅުން ފަރާތުން ވެސް ކޮންޓްރިބިއުޝަނެއް ދޭ ގޮތަށް ކުރެވިދާނެ ކަންތައްތަކެއް ވެއްޖިއްޔާމު ޚިޔާލެއް ދެއްވާފި ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް އޭރު މި މަސައްކަތްތަކުގަ އަޅުގަނޑުމެންނަށް މީތި އިންކޯޕަރޭޓް ކުރެވޭނެ. އެމަ މި ޕްރެޒެންޓޭޝަނާގެން ކުރިއަށްދާން އަޅުގަނޑު މި މިނިސްޓްރީގެ ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު ޢަލީ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން މިނިސްޓަރ ވިދާޅުވި އަޅުގަނޑަކީ މިނިސްޓްރީގެ ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު ޢަލީ. އަޅުގަނޑު މަސައްކަތް ކުރަނީ އެނާޖީ ޑިޕާޓްމަންޓުގަ. ދެން މިނިސްޓަރ ވެސް ފާހަގަކުރައްވާފަ އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ މެންޑޭޓުގަ ހިމެނޭ އެކި ދާއިރާތައް. އޭގެ ތެރޭގަ މި ހިމެނެނީ ތިމާވެށި ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމާ، މޫސުމަށް އަންނަ ބަދަލުތަކާ ކުނި މެނޭޖް ކުރުމާ، ހަކަތަޔާ ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް. ދެން މިނިސްޓްރީގެ ދަށުން ހިނގާ އަނެއް އޮފީސްތަކެއް ވެސް ހުރޭ. އޭގެ ތެރޭގަ މި ހިމެނެނީ މާޅޮސްމަޑުލު ދެކުނުބުރީ ބަޔޮސްފިއާ ރިޒާވް އޮފީހާ، އެންވަޔަރަމެންޓަލް ރެގިއުލޭޓަރީ އޮތޯރިޓީއާ، މޯލްޑިވްސް މީޓިއޮރޮލޮޖިކަލް ސަރވިސަސްއާ، މި ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީއާ. ދެން މިނިސްޓަރ ފާހަގަކުރެއްވިހެން މިއަދު އަޅުމެން މި ޕްރެސްގަ މި މައިގަނޑު ގޮތެއްގަ ބަލާލާނީ ހަކަތާގެ ދާއިރާއިން. ހަކަތާގެ ދާއިރާއިން އަޅުމެންނަށް މި ކުރެވެނީ ކޮންކޮން ކަންކަމެއްތޯ މި ޕްރެޒެންޓޭޝަން ކުރިއަށް ދާއިރު ތިޔަބޭފުޅުންނަށް އެނގެންދާނެ. މި އެންމެ ފުރަތަމަވެސް ހަކަތާގެ ދާއިރާގެ ވާހަކަ ދެއްކުމުގެ ކުރިން އަޅުގަނޑަށް ހީވަނީ މުހިއްމު ކަމެއް ކަންނޭނގެ އެއީ ހަކަތާގެ ދާއިރާގެ ހިންގުމުގެ އޮނިގަނޑު އޮތް ގޮތް އޮޅުން ފިލާފަ އޮތުން. އެހެންމަ މި މިނިސްޓްރީ އޮފް ކްލައިމެޓް ޗޭންޖް އެންޑް އެންވަޔަރަމެންޓް އަކީ މިވަގުތު އެ މެންޑޭޓް އޮންނަ މިނިސްޓްރީ. ދެން އެހެންވީމަ މިނިސްޓްރީން މި ކުރާ ކަމަކީ ރާއްޖޭގެ ހަކަތާގެ ދާއިރާ ސިޔާސަތުތައް ކަނޑައެޅުމާ، ހަކަތާގެ ދާއިރާގެ ގާނޫނުތަކާ ގަވާއިދުތައް ހެދުމާ، ރާއްޖެއާ ރާއްޖޭން ބޭރުގެ ފަރާތްތަކާ ގުޅިގެން ހަކަތާގެ ދާއިރާ ތަރައްގީކޮށް ކުރިއެރުވުމަށް މަސައްކަތް ކުރުން، އަދި އިނޮވޭޓިވް ގޮތްގޮތް ހޯދާ، އިނޮވޭޓިވް ފައިނޭންސިން ރާއްޖެއަށް ތައާރަފް ކުރުމާ، ހަކަތަ ސަމަކާރު ކުރުމާ، ހަކަތަ އިޤްތިޞާދު ކުރުމާ، އިއާދަކުރަނިވި ހަކަތާގެ ވަސީލަތްތައް ބޭނުންކުރުމަށް މަގުފަހިކުރުމާ، އެއަށް ރައްޔިތުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކުރުމަށް މަސައްކަތް ކުރުން. ދެން މި އޮންނަނީ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީ. ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީއަކީ އަނެއް ސެކްޓާގެ ވޮޗް ޑޯގް. އެ ފަރާތުން މި ކުރާ ކަމަކީ ހަކަތާގެ ދާއިރާގަ ހަދަންޖެހޭ މިންގަނޑުތަކާ، އުސޫލުތަކާ ކަނޑައަޅާފަ، އަދި އޭގެ އިތުރުން އަޅުމެން މި ހަދާފަ އޮންނަ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން މި ހަކަތާގެ ދާއިރާގަ މަސައްކަތްކުރާ ފަންނީ ބޭފުޅުންނަށް ދޭންޖެހޭ ލައިސަންސް ދޫކުރުމާ، އަދި މި ހަކަތާގެ ދާއިރާ ކަރަންޓު ފޯރުކޮށްދޭ ނޫނީ ހަކަތާގެ ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތަކަށް ދޭންޖެހޭ ލައިސަންސްތައް ދިނުމާ، އެ ފަރާތްތަކުން އެ މަސައްކަތްތައް ކުރަމުން ގެންދަނީ ހެދިފަހުރި ގާނޫނުތަކާ، ގަވާއިދުތަކާ އަދި މިންގަނޑުތަކާ އެއްގޮތަށްތޯ ބަލާ ފިޔަވަޅު އެޅުން އެބޭފުޅުންގެ މަސައްކަތަކީ. އަދި އޭގެ އިތުރުން ހަމަ މި ޓެރިފް ފާސްކުރުން ވެސް ރެގިއުލޭޓަރގެ މެންޑޭޓުގަ ހިމެނިގެންވޭ. ދެން މި އޮންނަނީ ޔުޓިލިޓީ ކުންފުނިތައް ނޫނިޔާ ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތައް. އޭގެ ތެރޭގަ މި ހިމެނެނީ މި ޔުޓިލިޓީ ކުންފުނިތައް. އެއީ އާންމު ހިދުމަތެއް ގޮތުގަ އެ މަސައްކަތް ކަރަންޓު ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތައް. ސްޓެލްކޯ މިސާލަކަށް ބަލާލާ ކަމަށް ވަންޏާމު، ސްޓެލްކޯއަކީ އަނެއް މާލެ ސަރަހައްދު ހިމެނޭހެން 61 ރަށަކަށް ކަރަންޓުގެ ހިދުމަތް ދޭ ފަރާތެއް. ސްޓެލްކޯއިން ކަރަންޓުގެ ހިދުމަތް މި ދެނީ ދާދި ފަހުން ސްޓެލްކޯގެ މެންޑޭޓަށް އިތުރުކުރެވުނު ބާ އަތޮޅު، ޅަވިޔަނި އަތޮޅު، ކާފު އަތޮޅު، އަލިފު އަލިފު އަތޮޅު، އަލިފު ދާލު އަދި ވާވު އަދި މީމު އަތޮޅު. މި އަތޮޅުތަކުގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ތެރެއިން 61 ރަށަކަށް ކަރަންޓުގެ ހިދުމަތް މި ފޯރުކޮށްދެނީ ސްޓެލްކޯއިން. ދެން މި އޮންނަނީ އަނެއް މާލޭ ވޯޓާ އެންޑް ސުވަރޭޖް ކޮމްޕެނީ، އެމްޑަބްލިއުއެސްސީ. އެމްޑަބްލިއުއެސްސީން އަނެއް ކަރަންޓުގެ ހިދުމަތް މި ފޯރުކޮށްދެނީ އެއްރަށަކަށް، އެއީ ރާ އަތޮޅު ދުވާފަރަށް. ދެން ފެނަކަ ކޯޕަރޭޝަން. ފެނަކަ ކޯޕަރޭޝަނުން މި މެދުރާއްޖެ ތެރޭގެ ދެން ކުރިން އަޅުން މި ދަންނަވާލި ސްޓެލްކޯގެ ބެލުން، ސްޓެލްކޯޔާ އެމްޑަބްލިއުއެސްސީގެ ބެލުމުގެ ދަށުގަ ވާ ރަށްތައް ފިޔަވާ ދެން ހުރި މީހުން އުޅޭ ހުރިހާ ރަށަކަށް ކަރަންޓުގެ ހިދުމަތް މި ފޯރުކޮށްދެނީ ފެނަކަ ކޯޕަރޭޝަނުން. އެއީ 125 ރަށަށް. ދެން މީގެ އިތުރުން ރާއްޖޭގެ އެއްރަށަކަށް އަމިއްލަ ފަރާތަކުން ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދޭ އެއީ މާމިގިލި، މާމިގިލި. ދެން މި އުޅެނީ ރިސޯޓުތައް. ރިސޯޓުތަކުގެ ކޮންމެ ރިސޯޓެއްގަ އެމީހުންގެ އަމިއްލަ ޕަވަރ ޖެނެރޭޝަން އެންޑް ޑިސްޓްރިބިއުޝަން ސިސްޓަމްތައް ގާއިމުކޮށްގެން ކޮންމެ ރިސޯޓަކަށް ވަކިން ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދެމުން އެދަނީ. ދެން މި ކަރަންޓު މިވަގުތު އިންސްޓޯލްކޮށްފަ ހުރި މިންވަރަށް ބަލާކަމުގަ ވާނަމަ، މި މީހުން ދިރިއުޅޭ ރަށްރަށަށް ގާތްގަނޑަކަށް 310 މެގަވޮޓުގެ އެބަހުރި އިންސްޓޯލް ކުރެވިފަ. އޭގެ ތެރޭގަ މި ހިމެނެނީ ޑީސަލް ޕްލަސް ރިނިއުބަލް ސޯލާ މެއިންލީ. ދެން ރިސޯޓްތަކުގަ ވެސް ހަމަ އެގޮތަށް 300އެއްހާ މެގަވޮޓް އެބަހުރި އިންސްޓޯލް ކުރެވިފަ. އޭގެ ތެރޭގަ ހަމަ ސޯލާ، ޑީސަލް ޕްލަސް ދެން ރިނިއުބަލް ސޯލާ އެބަހުރި. ދެން އިންޑަސްޓްރިއަލް ރަށްރަށުގަ މިއުޅެނީ 30އަކަށް މެގަވޮޓް އިންސްޓޯލް ކުރެވިފަ. އެހެން މުޅި ޖުމްލަ 640، 650 ވަރަކަށް މެގަވޮޓްގެ އިންސްޓޯލް ކޮށްފަ އެބައުޅޭ. ދެން މީހުން ދިރިއުޅޭ ރަށްރަށަށް ކަރަންޓު ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ދުވާލަކު 8000 ފީފާގެ ޑީސަލް ބޭނުންވޭ ގާތްގަނޑަކަށް. އެއީ އަހަރަކަށް ބަލާ ކަމަށް ވަންޏާމު 2.9 މިލިއަން ފީފާގެ ޑީސަލް. ދެން އެނގިވަޑައިގަންނަވާނެ މި ވަރަށް ބޮޑު ޚަރަދެއް ކުރަންޖެހޭ ތެޔޮ އެތެރެ ކުރުމަށް ގާތްގަނޑަކަށް ކުރީގަ، މީގެ ކުރީގަ މި މެދުއިރުމަތީގަ ދިމާވެގެން އުޅޭ މައްސަލާގެ ކުރިން ގާތްގަނޑަކަށް 50އަކަށް މިލިއަން ޑޮލަރު މަހެއްގެ މައްޗަށް ހަރަދު ކުރަން ޖެހޭ ތެޔޮ އެތެރެ ކުރުމަށް. އެކަމް މިހާރު އެ އަދަދު 116 މިލިއަން ޑޮލަރު މަހަކު. އެއީ މާޗު މަހުގެ ހިސާބަށް ބެލި ކަމަށް ވޭ. އަދި މިހާރު ހަނގުރާމަ ކުރިއަށް ދާވަރަކަށް ތެޔޮ އިތުރުވަމުން ދާނެ. އެހެންވީމަ، އަޅުމެން އެބަ ޖެހޭ މި ޑީސަލް ނޫނިޔާ ރާއްޖޭން ބޭރުން އިމްޕޯޓް ކުރާ ތެލަށް ބަރޯސާވާ މިންވަރު ކުޑަކޮށް، ރާއްޖޭން ލިބެން ހުރި އިއާދަކުރަނިވި ހަކަތާގެ ވަސީލަތްތަކަށް މި ދާން. ދެން އަޅުމެންގެ މި އުފެއްދުންތެރިކަމުން މި ތެލަށް މި ކުރަނީ ކިހާވަރެއްގެ އެއްޗެއްހޭ؟ 2025 ވަނަ އަހަރަށް ބަލާލާއިރު އެއީ ގާތްގަނޑަކަށް 10% އުފެއްދުންތެރިކަމުގެ، ޖީޑީޕީގެ 10%. އެއީ 10 ބިލިއަން ރުފިޔާ. އަޅުމެން މި 10 ބިލިއަން ރުފިޔާ ތެޔޮ ހަރަދު ކުރަން، ތެޔޮ އެތެރެކުރަން ހަރަދު ނުކުރާ ނަމަ، އަޅުމެންނަށް މި ލާރިއަކީ އަޅުމެންގެ އިޖްތިމާޢީ އިޤްތިޞާދީ ކަންކަން ތަރައްގީ ކުރުމަށް ބޭނުން ކުރެވެން ހުރި ފައިސާ. އޭގެ މާނަޔަކީ ރަށްރަށުގަ ސްކޫލްތައް އެޅުމާ، ހޮސްޕިޓަލްތައް އެޅުމާ، އެނޫން ވެސް އަދި ކުނިކޮށި އެޅުމާ، މިކަހަލަ ކަންކަން ކުރުމަށް ހުރި ލާރިއެއް މި ބޭރަށް އަޅުމެން މި ދޭން ޖެހެނީ ތެޔޮ އެތެރެ ކުރުމަށް. ދެން މި ކަންކަން މިގޮތަށް ހުރީމަ، އަދި ރާއްޖެއަކީ އެއްވެސް ކަހަލަ ޕްރޫވެން ފޮސިލް ރިޒާވެއް ނެތް ތަނަކަށް ވާތީއާ، ރާއްޖޭން ބޭރުން އެތެރެކުރާ ތެލަށް ބަރޯސާވާން ޖެހޭ މިންވަރު ބޮޑުކަމުންނާ، އަދި ރާއްޖޭން ބޭރުގަ ތެލުގެ މާކެޓަށް މިއަންނަ ކޮންމެ ލޮޅުމެއްގެ އެދެވޭ ނޭދެވޭ އަސަރު އަޅުމެންނަށް އެބަ އިންތިހާއަށް ކުރޭ. އެހެންވީމަ، އެކަންކަމަށް ރިއާޔަތްކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މިނިސްޓާގެ ވާހަކަފުޅުގައި ވެސް ފާހަގަކުރެއްވިހެން، ކޮޕް 28ގަ ޑުބާއީގަ 2023 ވަނަ އަހަރު މި އަމާޒެއް އިއުލާނު ކުރައްވާފަ. އެއީ 2028 ވަނަ އަހަރު އަންނަން ވާއިރަށް، ރާއްޖޭގަ ބޭނުންކުރާ ކަރަންޓުގެ 33% އުފައްދާނީ އިއާދަކުރަނިވި ހަކަތާގެ ވަސީލަތްތައް ބޭނުންކޮށްގެނެ. ދެން މި ރާއްޖޭން މި އަޅުމެން މި ބަރޯސާވުން ކުޑަކުރެވޭނެ ގޮތަކީ، ރާއްޖޭން ލިބެންހުރި އިއާދަކުރަނިވި ހަކަތާގެ ވަސީލަތްތައް ބޭނުންކޮށް، އަދި ހަކަތަ އިސްރާފުކުރުން ކުޑަކޮށްގެން. އެހެންކަމަށް ވާތީވެ އަޅުމެން މިވަނީ، 2024ން 2030އަށް، އެނާޖީ ޕޮލިސީ އެންޑް ސްޓްރެޓެޖީ، ހަކަތާގެ ސިޔާސަތުތަކާ އިސްތިރާޖީތައް ހިމެނޭހެން، ސިޔާސަތެއް އެކުލަވާލާފަ. އަދި އޭގެ އިތުރުން، މި އިސްތިރާޖީތަކަށް ބަލާފަ އަޅުމެންގެ އަމާޒު، 33% އަމާޒު ވާސިލްވާނެހެން މަގުޗާޓެއްވެސް އެކުލަވާލާފަ ވާނެ. ދެން މި އަޅުމެން މިހާރު އިއާދަކުރަނިވި ހަކަތަޔަށް މި ކުރެވޭ މަސައްކަތްތަކަށް ބަލާލާ ކަމުގަ ވަންޏާމު، 2023 ވަނަ އަހަރު ނިމުންއިރުގަ ރާއްޖޭގަ ރިނިއުބަލް އެނާޖީ އިންސްޓޯލްޑް ކެޕޭސިޓީ ހުރީ 53 މެގަވޮޓުގަ. 2025 ވަނަ އަހަރު ނިމުންއިރު އެ އަދަދު ވަނީ 110 މެގަވޮޓަށް އިތުރު ކުރެވިފަ. އޭގެ މާނަޔަކީ ގާތްގަނޑަކަށް ދެގުނަ ކުރެވިގެނޭ ދިޔައީ. މީގެ އިތުރުން ވެސް އަޅުމެން އެބަ މިހާރު ވެސް އަޅުމެން މި ވާހަކަ ދައްކަމުން ދާއިރު ވެސް ރާއްޖޭގެ 101 ރަށެއްގަ ޖުމްލަ 164 މެގަވޮޓުގެ ސޯލާ ޕީވީ ޑީސަލް ހައިބްރިޑް ސިސްޓަމް ގާއިމު ކުރުމުގެ މަސައްކަތް އެކި މަރުހަލާތަކުގަ ކުރަމުން އެބަ ގެންދަން. އަދި އެވަރަކުން ފަރުޖައްސާލަނީއަކީ ނޫން. އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ރަށްރަށުގެ މި ކަރަންޓު ނިޒާމު އުފެއްދިގެން މި އައީ އިވޯލްވް ވެފަ މިއޮތީ. އެއީ ވަރަށް މި އާދައިގެ ގޮތަކަށް ފަށާގަނެވުނު މަސައްކަތެއް ވީމަ ރަށްރަށުގަ މި ހުންނަ ގްރިޑު ވެސް މި އޮންނަނީ އެކި ސައިޒުގެ ކޭބަލް އަޅާފަ، އެކި އުމުރުތަކުގެ ކޭބަލް. އެހެންވީމަ ވަރަށް ބޮޑު ޑިސްޓްރިބިއުޝަން ލޮސްއެއް އުޅޭ. ހަމަ އެގޮތަށް ޖެނެރޭޓަރުތައް ވެސް މި ހުންނަނީ އެކި ރަށުގަ އެކި ސައިޒުގެ އެ ރަށަށް އެކަށީގެންވާ ގޮތަށް ބަލާފަ ޑިޒައިން ކުރެވިގެނެއް ނޫން މި ހުންނަނީއަކީ. ކުރީއްސުރެން އެގޮތަށް ހުރީމަ އެ އެއްޗެހި، އަނެއް، އިނިޝިއަލް އިންވެސްޓްމަންޓް އަކީ ބޮޑު އެއްޗެއް ވީމަ އެކަންކަން އެކި ދުވަސްވަރު މިކަންކަމަށް ހައްލު ހޯދުމަށް މަސައްކަތް ކުރެވެމުން އެބަދޭ. އަދިވެސް ދާއިމީ ހައްލެއް އަޅުމެންނަކަށް ނުހޯދޭ. ދެން މިހާރު މި ކުރާ މަސައްކަތުގެ ތެރެއިން އަޅުމެން ޑިސްޓްރިބިއުޝަން ނެޓްވޯކް ވެސް ރަށްރަށުގެ އަޕްގްރޭޑް ކުރަން. އަދި އެއާ އެކުއެކީގަ ހަމަ މި ބެޓްރީ އެނާޖީ ސްޓޯރޭޖް ގާއިމު ކުރުމުގެ މަސައްކަތް ވެސް އެބަ ކުރޭ. މިހާރު ވެސް 158 މެގަވޮޓުގެ ބެޓްރީ އެނާޖީ ސްޓޯރޭޖް ގާއިމު ކުރުމުގެ މަސައްކަތް އެކި ރަށްރަށުގަ އެކި މަރުހަލާގަ ކުރެވެމުން އެބަދޭ. މި މިސާލަކަށް ދައްކާލީ މި ތާ އަތޮޅުގެ މި ވޭމަންޑޫގަ އަޅުގަނޑު ހަނދާން ވަނީ ގާއިމުކޮށްފަވާ ސޯލާ ޕީވީ ނިޒާމެއް. މީ ހަމަ ބަނދަރުމަތީގަ އަޅުމެނަށް މި ހިޔާވެލަން ވެސް ބޭނުންކޮށްލެވޭނެ. އެހެން ނޫނިޔާ އާއްމު ގޮތެއްގަ މިތަންތަން ހުސްކޮށް ހުންނާނެ. އެހެންވެ ހުސް ޖާގަތައް ބަލާފަ އަޅުމެން ވީހާ ބޮޑަކަށް، މި ސޯލާ ސިސްޓަމްތައް ފުރާޅުތަކުގަ ރާއްޖެއަކީ ޖާގައިގެ ގޮތުން ވަރަށް ދަތި، ހުރިހާ ރަށެއް ވެސް. އެހެންވީމަ ބޭނުން ނުކޮށް ހުންނަ ތަންތަނަށް ހާއްސަކޮށްގެން އަޅުމެން މި ޕްރޮޖެކްޓްތައް މި ކުރިއަށް ގެންދަނީ. ދެން، އަޅުމެން މި ކުރިން ދެންނެވި ޕްރޮޖެކްޓްތައް މި ހިންގަނީ ތަފާތު ތިން މޮޑެލްއަކަށް. އެއީ ސަރުކާރުން އާއްމުކޮށް އިއުލާނުކޮށްގެން ހިންގޭ މަޝްރޫއުތަކާ، ސްޕެޝަލް އިކޮނޮމިކް ޒޯން މެދުވެރިކޮށް ކުރިއަށް ގެންދެވޭ މަޝްރޫއުތަކާ، ޕްރައިވެޓް ސެކްޓާ އިނިޝިއޭޓެޑް ޕްރޮޕޯސަލްސްގެ ގޮތުގަ ކުރިއަށް ގެންދެވޭ މަޝްރޫއުތައް. މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ 24 ގަޑިއިރު ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދެވުނު ނަމަވެސް، އެކަން މި ކުރެވެނީ ވަރަށް ބޮޑު ޚަރަދެއް ކޮށްގެން. އެނގިވަޑައިގަންނަވާނެ، ރާއްޖެ ކަރަންޓުގެ ހިދުމަތް ދިނުމަށް ބޭނުންކުރާ ގިނަ ނިޒާމްތަކަކީ ކުރިން އަޅުން ފާހަގަކުރެވިހެން، މި އެއްވެސް ކަހަލަ ރޭވުންތެރިކަމެއް ނެތި، އެކި އިރަށް ބޭނުމަކަށް ބަލާފަ ގާއިމްކޮށްފަ ހުރި ސިސްޓަމްތައް. އެހެންވީމަ، އެ ރަށްރަށުގަ މި ހުރީ އެކި ސައިޒުގެ ކޭބަލްތަކާ، އެކި ސައިޒުގެ ޖެނެރޭޓަރުތައް، ވަރަށް އިންއެފިޝަންޓުކޮށް، މި އޮޕަރޭޓް ކުރާ ކަމަށް އަޅުމެން ބެލި ބެލުމުން ވެސް އަދި ޔުޓިލިޓީ ކުންފުނިތަކުން ވެސް އަޅުމެންނަށް މައުލޫމާތު ދެއްވާފަ އޮތީ ގާތްގަނޑަކަށް ޑިސްޓްރިބިއުޝަން ލޮސް ބައެއް ރަށްރަށުގަ 20%ގެ ވެސް އެބައުޅޭ. މި ގަވާއިދު އަޅުމެން މި ތަންދެނީ 5% ވަރުގަ ހިފަހައްޓަން. އެހެންވީމަ، ވަރަށް ބޮޑު މަސައްކަތްތަކެއް އަދިވެސް ކުރަންޖެހޭކަން އަޅުމެން އަލުން ފާހަގަކޮށްލަން. މިކަންކަމަށް ހައްލެއް ހޯދުމަށް މިދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. މި ބުނި ޔުޓިލިޓީ ސައިޑުން ވެސް ވޭތުވެދިޔަ ދެ އަހަރުގެ ތެރޭގަ 157 ޖަނަރޭޓަރު އެތެރެ ކުރެވުނު، އިންސްޓޯލް ކުރެވުނު، އެއީ 115 މެގަވޮޓުގެ ކެޕޭސިޓީ އެއީ އެކި ރަށްރަށުގަ. އަދި މީގެ އިތުރުން ހަ ރަށެއްގެ، އިންޖީނުގެ އެހެން ތަންތަނަށް ބަދަލުކޮށް، އާ އިމާރާތްތައް ވަނީ ގާއިމް ކުރެވިފަ. އެނގިވަޑައިގަންނަވާނެ މި ދުނިޔެއަށް އަންނަމުން މިދާ ކުރިއެރުންތަކާއެކު މިދަނީ، އަނެއް، ކަރަންޓު ބޭނުންވާ މިންވަރުވެސް އިތުރުވަމުން. އަޅުމެން މީގެ ކުރިން މިބުނަނީ އިންސާނާ ދިރިހުރުމަށްޓަކާ ފެން ބޭނުންވޭ. އެކަމަކު މިއަދު ފެންވެސް މި ލިބެނީ ކަރަންޓު ހުރެގެން. އެހެންވީމަ، އަނެއް، އަޅުމެން އެ ކަރަންޓު ފޯރުކޮށްދިނުން އެބަ ޖެހޭ އެހެން ހިސާބުތަކަށް ގެންގޮސްދޭން. އެހެން މެދުކެނޑުމެއް ނެތި ޔަގީންކަމާއެކު 24 ގަޑިއިރު މިކަން ކަށަވަރުކޮށްދޭން. އެހެންވީމަ، އިތުރު 48 ރަށެއް އިންޖީނުގެއިން އެޅުމުގެ މަސައްކަތްވެސް މިހާރު ވަނީ ރޭވިފަ. މި ދެން ހަމަ މި ދައްކާލަނީ ބައެއް މި ސްޓެލްކޯ އިންޖީނުގެއާ ހުޅުމާލޭގަ ގާއިމްކޮށްފަ ހުރި އިންޖީނުގެ ދެން ތެޔޮ ޓޭންކުތަކާ މި ކަހަލަ، ބައެއް ކަހަލަ އިތުރު މައުލޫމާތު ހިމެނޭ ސްލައިޑެއް މި. ދެން މި އަޅުމެން މި ކުރާ މަސައްކަތްތައް ތެރޭގަ ކުރިން ފާހަގަކޮށްލި އަޅުމެންނަށް އެބައޮތް މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ސްޕެޝަލް އިކޮނޮމިކް ޒޯން، އެސްއީޒެޑުގެ ތެރެއިން ލާފަ، 100 މެގަވޮޓުގެ ފްލޯޓިން ސޯލާ ޕީވީ ސިސްޓަމް ގާއިމް ކޮށްދޭން ބަޔަކު ހުށަހަޅާފަ. ދެން އެފަރާތާ އެއްކޮށް މިހާރު އެގްރިމެންޓު ކުރެވިގެން، މި ޕަވަ ޕަރޗޭސިން އެގްރިމެންޓަށް އެއްބަސްވުމަށްޓަކާ މި ކަމާ ބެހޭ ސްޓޭކްހޯލްޑަރުންނާ އެއްކޮށް މިހާރު އެ މަސައްކަތް ފެށިގެން ކުރިއަށް އެބަ ދޭ. އޭގެ އިތުރުން އަޅުމެންނަށް އެބައޮތް އިތުރު 150 މެގަވޮޓުގެ އިއާދަކުރަނިވި ހަކަތަ ގާއިމް ކުރާނެ، ގާއިމް ކޮށްދޭނެ ފަރާތެއް ވެސް ޝައުގުވެރިކަން ފާޅުކޮށްފަ، އެމްއޯޔޫގައި ސޮއިކޮށްފަ، ދެން އެ ޕްރޮޖެކްޓުގެ އިތުރަށް ހަދަންޖެހޭ ދިރާސާތައް މިހާރު މިދަނީ މިނިސްޓްރީ އޮފް ފައިނޭންސާ ގުޅިގެން ކުރަމުން. އޭގެ އިތުރުން ވެސް މި 18 ރަށެއްގަ ޖުމްލަ 40 މެގަވޮޓް އަވާގެ ބެޓްރީ ގާއިމް ކުރުމުގެ މަސައްކަތް ވެސް އެކި މަރުހަލާތަކުގަ މިހާރު މިދަނީ ކުރަމުން. އެގޮތުން އެ ރަށްރަށަށް ގޮސް ސަރވޭކޮށް، ޑީޓެއިލް ޑިޒައިން ހަދާފަ، އެ އިކުއިޕްމަންޓް މިހާރު ޕްރޮޑަކްޝަންގައި އުޅެނީ. އެހެންވީމަ، އަޅުމެން މި ގަބޫލު ކުރަނީ މި މަސައްކަތް ވެސް މި އަންނަ އަހަރުގެ ކުރީކޮޅަށް ނިންމާލެވޭނެ ކަމަށް. މީގެ އިތުރުން ޕަވަ ޕަރޗޭސިން އެގްރިމެންޓުގެ ދަށުން 13 ރަށެއްގަ 14.5 މެގަވޮޓުގެ ސޯލާ ޕީވީ ޑީސަލް ހައިބްރިޑް ސިސްޓަމް ގާއިމްކޮށްދޭނެ ފަރާތެއް ހޯދުމުގެ މަސައްކަތް ވެސް މިހާރު މިވަނީ އިއުލާނު ކުރެވި، ލިބުނު ބީލަންތައް ދިރާސާކޮށް، މި އިވެލުއޭޝަން ރިޕޯޓް ތައްޔާރުކޮށްފަ ކަމާ ބެހޭ ފަރާތްތަކަށް ހުށަހަޅާފަ. އަދި މި ރާ ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 26 ރަށެއްގަ ޖުމްލަ 7.5 މެގަވޮޓުގެ ސޯލާ ޕީވީ ހައިބްރިޑް ސިސްޓަމް ގާއިމު ކުރުމުގެ 95% މިހާރު ވަނީ ނިމިފަ. މީގެ އެ ރަށްރަށުގެ ޓެސްޓިން ވެސް އަޅުމެން ވަނީ ހަދާފަ. އެހެންވީމަ މި މަސައްކަތް އެއްކޮށް މުޅިން ނިންމާލެވޭނެ ކަމަށް އަޅުމެން މި ބަލަނީ 30 ޖޫން 2026އަށް. ސްޓެލްކޯއިން ކަރަންޓު ދޭ އަތޮޅުތަކުގެ ތެރޭގަ ހިމެނޭ ކާފް، އަލިފް އަލިފް، އަލިފް ދާލް އަދި ވާވު އަތޮޅުގެ މީހުން ދިރިއުޅޭ 23 ރަށެއްގަ ޖުމްލަ 5.88 މެގަވޮޓުގެ ސޯލާ ޕީވީ ޑީސަލް ހައިބްރިޑް ސިސްޓަމް ގާއިމް ކުރުމަށް ބަޔަކާ ވަނީ މިހާރު ހަވާލުކޮށްފަ. އެ ރަށްރަށުގެ ސަރވޭތައް ވެސް ވަނީ ނިމިފަ، ޑިޒައިންތައް ވެސް ނިމިފަ، ބައެއް އިކުއިޕްމަންޓް ވެސް މާލެ އައިސް މި މަސައްކަތް ނިމޭނެ ކަމަށް، ރާއްޖެ އައިސް ވަނީ ނިމޭނެ ކަމަށް މި ބަލަނީ މި އަހަރުގެ އޮކްޓޫބަރު މަހުގެ ނިޔަލަށް. މި ދެން މި ވިންޑު މިހާރު ރާއްޖޭގަ އެބަ ހުރި ކާށިދޫގަ ގާއިމްކޮށްފަ ހުރި ނިޒާމެއްގެ ފޮޓޯއެއް. މި ފެންނަނީ ދެން ބެޓްރީގެ މިސާލެއް. އަޅުމެން ކުރިން މި ދައްކާލި ވާހަކަތަކާ ގުޅިގެން އެ އެއްޗެހި ހުންނާނެ ގޮތުގެ ތަސައްވުރެއް ތިބޭފުޅުންނަށް ދައްކާލުމަށްޓަކާ އަސްލު މި. ދެން ކޭބަލް އެޅުމުގެ މަސައްކަތް ވެސް މި އައްޑޫގަ ކޭބަލް އެޅުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވުނު އިހަށްދުވަހަކު. ދެން ޕަވަރ ޕަރޗޭސިން އެގްރިމެންޓްގެ ދަށުން އަދި އިތުރު މަސައްކަތްތަކެއް އެބަ ކުރިއަށް ގެންދެވޭ. އެއީ ހާދާލް ކުޅުދުއްފުށި، ބާ އޭދަފުށި، ޅަވިޔަނި ހިންނަވަރު، ގާފްދާލް ތިނަދޫ، ފުވައްމުލައް ސިޓީ އަދި އައްޑޫ ސިޓީގެ ގުޅިފަވާ ރަށްތަކާ އަދި ސީނު ހުޅުމީދޫ އެ ރަށްތައް ވެސް ހިމެނޭ ގޮތަށް ޖުމްލަ 11 މެގަވޮޓުގެ ސޯލާ ޕީވީ ހައިބްރިޑް ސިސްޓަމް ގާއިމް ކުރުމުގެ މިހާރު 95% ވަނީ ނިމިފަ. އަޅުމެން މި ބަލަނީ ޖޫން 30އަށް އެ މަސައްކަތްތައް ނިންމާލާ ގްރިޑަށް ގުޅާލެވޭނެ ކަމަށް. 13 ރަށެއްގަ ޖުމްލަ 15 މެގަވޮޓް އިތުރު އިންސްޓޯލް ކުރުމުގެ މަސައްކަތް ވެސް މިހާރު މިވަނީ ބީލަންތައް ދިރާސާ ކުރެވި، ޓެކްނިކަލް ބިޑް އިވެލުއޭޝަން ހެދި، ފައިނޭންޝަލް ބިޑް އިވެލުއޭޝަން ހަދާފަ، ކޮމްބައިން އިވެލުއޭޝަނެއް ތައްޔާރުކޮށް ނިންމާ، މި އެވޯޑް ކޮށްދިނުމަށް އެދި ކަމާބެހޭ ފަރާތްތަކަށް ހުށަހަޅާފަ. މިހާރު ދެންމެ އަޅުގަނޑު ކުރިން މި ދެންނެވި ހުރިހާ ޕްރޮޖެކްޓްތަކެއް ނިމުމުން އަޅުމެންނަށް އިތުރަށް 330 މެގަވޮޓު އިންސްޓޯލް ކުރެވޭނެ. އެއީ، މިހާރު ހުރި 110 މެގަވޮޓު ނޫނީ 112 މެގަވޮޓު ޕްލަސް މި 330 މެގަވޮޓު އިންސްޓޯލް ކުރެވިގެން ދިޔާމާ، އަޅުމެންނަށް އެ ހާސިލް ކުރެވެނީ އަޅުމެން މި ބޭނުންވާ ޓާގެޓް. އެއީ 2028 ވަނަ އަހަރު އަންނަން ވާއިރަށް، ދިވެހިރާއްޖޭގަ ބޭނުންކުރާ ކަރަންޓުގެ 33 އިންސައްތައަކީ އިއާދަކުރަނިވި ހަކަތައިން އުފައްދާ ކަރަންޓު ކަމަށް ހެދުމުގެ އޮބްޖެކްޓިވް ހާސިލްވެގެން ދާނެ. ދެން މިއޮތީ މި އަދި މި ތިބޭފުޅުން ކުރައްވަފާނެ ކަންނޭނގެ ހިތްޕުޅަށް އަރާވަޑައިގަންނަވާނެ މިހާ ބައިވަރު ސޯލާ ޕްރޮޖެކްޓްތައް ނޫނިޔާ ރިނިއުބަލް އެނާޖީ އިއާދަކުރަނިވި ހަކަތާގެ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދާއިރު ތިމަންނާގެ ކަރަންޓު ބިލަކަށް ކުޑައެއް ނުވޭ. ކަރަންޓު ބިލެއް ކުޑައެއް ނުވޭ. އެ ކިހިނެއްހޭ ވަނީ؟ ތެދެއް ކުޑައެއް ނުވާނެ. އެއީ މިހާރުވެސް އޯލްރެޑީ ތިޔަބޭފުޅުންގެ ކަރަންޓު ބިލުގެ ގާތްގަނޑަކަށް 50 އިންސައްތަ އެވަނީ ސަބްސިޑައިޒް ކުރެވިފަ. މާކެޓުގަ މީގެ ކުރިން، މި ހަނގުރާމައާ ކުރިން ތެޔޮ ލިޓަރެއް ލިބެމުން އައި 14 ރުފިޔާއެއް ކަމުގަ ވިޔަސް، 14-15 ރުފިޔާއެއް ކަމުގަ ވިޔަސް، ސްޓެލްކޯއަށް ސަރުކާރުން ތެޔޮ އެ ދެއްވަނީ 7 ރުފިޔާ 60 ލާރިއަށް. އެހެންވީމަ އެހިސާބުން އެއޮތީ ސަބްސިޑައިޒް ވެފަ. އެހެންވީމަ އަޅުމެނަށް ގާތްގަނޑަކަށް 3 ބިލިއަން ރުފިޔާ އަހަރަކު އެބަ ހަރަދު ކުރެވޭ ސަބްސިޑީގެ، އިލެކްޓްރިސިޓީ ސަބްސިޑީގެ ގޮތުގަ. އެ ސަބްސިޑީ އެމައުންޓް މިހެން އަޅުމެން މި ޖަހާ ސޯލާ ޕީވީ ޕެނަލްތަކުން އުފައްދާ ކަރަންޓުން އެވޮއިޑް ކުރެވޭ ފިއުލްއަށް އެ 3 ބިލިއަން ރުފިޔާއާ އަރާ ހަމަ ކުރެވުނީމަ، ދެން އަޅުމެންނަށް އިތުރަށް ފުރުސަތު ލިބިގެން ދާނީ ރައްޔިތު މީހުންނަށް މި ކަނޑައަޅާފައި އޮންނަ ޓެރިފް އިތުރަށް ކުޑަކުރުމަށް. އެހެންވީމަ، އެކަން ސަރުކާރަށް ވިސްނިވަޑައިގެން، ރައްޔިތުން އެކަމަށް ތަހައްމަލް ކުރަން ޖެހޭ ދަތިތަކެއް ހުރިކަން ވިސްނިވަޑައިގެން، މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ 29 ނޮވެމްބަރު 2023ގަ މަގޭ ސޯލާގެ ނަމުގަ ޕްރޮގްރާމެއް އިފްތިތާހުކޮށްދެއްވާފަ. އެ ޕްރޮގްރާމްގެ ދަށުން އަޅުމެން ވާނީ 3 މެގަވޮޓުގެ ސޯލާ ޕީވީ ސިސްޓަމްސް، އެއީ 3 ކިލޯވޮޓުގެ 375 ނިޒާމާ، 5 ކިލޯވޮޓުގެ 375 ނިޒާމް، މުޅި ޖުމްލަ 750 ސިސްޓަމް ފެނަކަ ކޯޕަރޭޝަނާ ހަވާލުކޮށްފަ ވާނެ. ދެން އަނެއް މިސާލަކަށް އަޅުމެން މި އެވްރެޖްކޮށް 500 ޔުނިޓް ކަރަންޓު ބޭނުންކުރާ ގެއެއްގަ 300 ކިލޯވޮޓުގެ ސިސްޓަމެއް ހަރުކޮށްފި ނަމަ ކިހިނެއްހޭ ވާނެ؟ ގާތްގަނޑަކަށް މި 800އެއްހާ ރުފިޔާ ސަލާމަތް ކުރެވޭނެ. އޭގެ މާނައަކީ ބިލުން 774% ކުޑަވެގެން ދާނެ. ދެން އަޅުމެން ވާހަކަ ދައްކާލި މިހާތަނަށް މި ޕްރޮގްރާމުގަ ބައިވެރިވެފަ ތިބި ބައެއް ބޭފުޅުންނަށް ދައްކާލީމަ އެ ބޭފުޅުން މި ބުނަނީ ތިމަންނާމެން މި ސޯލާ ޕީވީ ސިސްޓަމް އިންސްޓޯލް ކުރުމުގެ ކުރިން ތިމަންނާމެން އަނެއް ގެޔަށް އެބަ އަރައޭ، ގާތްގަނޑަކަށް 3000 ނޫނިޔާ 3500 އެކި މަހުގަ. ދެން ޑިޕެންޑިން އޮން ދަ ޔޫސޭޖް. އެކަމަކު އޭރުގަ 3500 ދެއްކި ކަމުގަ ވިޔަސް މި ސިސްޓަމްތައް ޖެހީމަ ތިމަންނަމެން މި ދައްކަނީ ގާތްގަނޑަކަށް 150-200 ރުފިޔާއެއް މަހަކު. ދެން މިހާތަނަށް މުޅި ޕްރޮގްރާމަށް ބަލާކަމަށް ވަންޏާ، މަގޭ ސޯލާ ޕްރޮގްރާމަށް ބަލާކަމަށް ވަންޏާމު، މިހާތަނަށް މި 29 ނޮވެމްބަރު 2023ން މިހާތަނަށް 187 ގޭގަ އެބަހުރި އިންސްޓޯލް ކުރެވިފަ. މިއަހަރުގެ ތެރޭގަ ފެނަކައިން އަޅުމެނަށް އެބަ ވަރަށް ޔަގީންކަން ދެއްވާ، 563 އިތުރު 563 ގޭގަ ހަރުކުރާނެ ކަމަށް. އެއީ ވެސް ގާތްގަނޑަކަށް 2.1 މެގަވޮޓް ޖުމްލަކޮށް އެ އިންސްޓޯލް ކުރެވިއްޖެ ކަމަށް ވާނަމަ. ދެން ހަމަ މި ޕްރޮގްރާމަށް އިތުރަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މި އަޅުމެން މި މަސައްކަތް ކުރަމުން މި ދަނީ. އޭގެ ތެރޭގަ އިތުރު 1.5 މެގަވޮޓެއް އަޅުމެން އެބަ މިއަހަރު ތެރޭގަ، މިހާރު ވާނީ ޓެންޑާ ކުރެވިފަ. އެ ޓެންޑާކޮށް ބީލަންތައް ދިރާސާކޮށްފަ، ބީލަން އެވޯޑް ކުރުމުގެ މަރުހަލާގަ އެކަންކަން ނިމިއްޖެ ކަމަށް ވަންޏާމު، އަޅުމެނަށް ގާތްގަނޑަކަށް އަނެއް އިތުރު 350 ގޭގަ ސޯލާ ހަރުކޮށްލެވޭނެ. ދެން މި އޮންނަނީ ހަމަ އެކުއެކީގަ، ރިނިއުބަލް އެނާޖީއާ އެކުއެކީގަ ކުރިއަށް ގެންދަން ޖެހޭ ކަމެއް. އެއީ، ކަރަންޓު އިސްރާފުކުރުން ކުޑަކުރުން، ހަކަތަ ސަމަކާރަ ކުރުން، އެނާޖީ އެފިޝަންޓް ތަކެތި ބޭނުން ކުރުން، މިކަންކަން ކުރުން މިއޮންނަ ހަމަ ހޭންޑް އިން ހޭންޑް އެއްކޮން ދާންޖެހޭ ކަމެއް. އެކަން ނުކޮށްފީމު އަޅުމެންނަށް ހަމަ އިތުރު ބޭކާރު އިންވެސްޓްމަންޓްތަކެއް ސަޕްލައި ސައިޑުގަ، މި ޔުޓިލިޓީ ސައިޑުން ވެސް ކުރަންޖެހޭނެ. އަދި އަމިއްލަ މީހާގެ ޖީބަށް ވެސް ބޭކާރުކޮށް، ކުރަންޖެހޭ ހަރަދުތަކަށް ވެގެންދާނެ. މިސާލަކަށް ބައްލަވާ، އެއާ ކޮންޑިޝަނާ، އެއާ ކޮންޑިޝަނާ އަޅުމެން މި ބޭނުން ކުރަނީ އެ ކޮމްފަޓެއް ހޯދަން ވެގެން. ކޮމްފަޓެއް ހޯދަން ވެގެން އިންސްޓޯލް ކޮށްފަ މި ހުންނަނީ އެއާ ކޮންޑިޝަނާ. އަޅުމެން މި އެއްވެސް ބަލާލުމެއް ނެތި އަވަހަށް ފިނިވާނެ ކަމަށް ހީކޮށް މިލަނީ 16 ޑިގްރީއަށް. އެކަމު 16 ޑިގްރީއަށް ވެސް އެ ދާނީ ފުރަތަމަ ބޭރުގަ އެމްބިއެންޓް ޓެމްޕަރޭޗާ މިއުޅެނީ 30 32ގަ އުޅޭ ކަމަށް ވަންޏާމު ހަމަ ކޮޓަރި ތެރެ ވެސް ހުންނާނެ އެހާކަށް ވަރަށް ހޫނުވެލާ. އެހެން މަޑުމަޑުން ފަހަރަކު ޑިގްރީއެއް ދަމުން ދަމުން އެ ހިސާބަށް ވެސް ދެވޭނެ. އެކަމަކު މި ވާގޮތަކީ ރާއްޖޭގެ މި އެންވަޔަރަންމަންޓު މި ހުންނަ ގޮތުން ފިނި ހޫނު މިނާ ހިއުމިޑިޓީއާ މިކަހަލަ ބައިވަރު ކަންކަމަށް ބަލާއިރުގަ އަޅުންމެން ގަބޫލެއް ނުކުރަން އެ 20އަކަށް ޑިގްރީއަށްވުރެން ދަށަށް އޭސީ ހިނގާދާނެ ކަމަކަށް. އެކަމަކު އެ 16 ޑިގްރީއަށް ދާން އަބަދުވެސް ކޮމްޕްރެސާ އިންނާނެ މަސައްކަތް ކޮށްކޮށް އިންނާނެ. އެ ބޭކާރު ކަރަންޓުތަކެއް އިންނާނެ ހަމަ ގޮސް. އެހެންވީމަ ވަރަށް ކޮމްފަޓަބަލް ވާނެ. މި 25 ޑިގްރީ، 26 ޑިގްރީ ހިސާބުގަ ބަހައްޓާލީމަ. އެހެންވީމަ މި ކަރަންޓު ހަރަދު، ކަރަންޓަށް ކުރާ ހޭދަ ކުޑަކޮށް، ތެލަށް ކުރާ ހޭދަ ވެސް ކުޑަކުރުމަށްޓަކާ ހަކަތަ ސަމަކާރަކޮށް، އެނާޖީ އެފިޝަންޓް އާލާތް ބޭނުންކުރުން އިތުރުކުރުމަށް މަގުފަހި ކުރުމުގެ ގޮތުން އަޅުމެން މިހާރު ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. އެގޮތުން މިހާރު މި އަޅުމެން މި ހިންގާ ޕްރޮގްރާމުގަ، ހަކަތަރި ޕްރޮގްރާމުގަ ގާތްގަނޑަކަށް ހަތް ވިޔަފާރިއަކުން އެބަވޭ ބައިވެރިވެފަ. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ 12 ބްރޭންޑެއް. އެއީ 96 މޮޑެލްގެ އެއާ ކޮންޑިޝަނަރ، 29 މޮޑެލްގެ އައިސްއަލަމާރި، 17 މޮޑެލްގެ ދޮންނަ މެޝިން މީގެ ތެރޭގަ އެބަ ހިމެނޭ. މިތަކެއްޗަކީ ތިން ތަރި، ހަތަރު ތަރި އަދި ފަސް ތަރި ދެވިފަވާ ސާމާނު. މި ރާއްޖޭގެ މާކެޓުގަ މި ބުނާ މި ހަމަ އާންމުކޮށް މިތަކެތި ވިއްކާ ފަރާތްތަކުން، މިހާރު އަޅުމެންގެ މި ހަކަތަރި ޕްރޮގްރާމްގަ ބައިވެރިވެފަ ވާނެ. މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި ފަހެއް ޖަހާފަ އިން، އަނެއް ލޭބަލް. އެ ލޭބަލްގަ މިހާރު ހުންނާނެ ހަތަރު ތަރި، ތިން ތަރި. އެ ލޭބަލް ތައްކޮށްފަ ހުންނަ އެއްޗަކީ އެފިޝަންޓް އެއްޗެއް. މި ތިޔަބޭފުޅުން ވެސް ތަކެތި ބައްލަވާގަންނަވާ އިރުގަ މި އެކަމަށް ސަމާލުކަން ދެއްވުމަށް އަޅުމެން ވަރަށް ބޮޑަށް ރިކުއެސްޓް ކުރަން، އިލްތިމާސް ކުރަން. މިހާރު ދެން މިއަކު މި ދެންނެވި ޕްރޮގްރާމް އަޅުމެނަށް ކުރިއަށް ގެންދެވިއްޖެ ކަމަށް ވަންޏާ، 2023 ވަނަ އަހަރު އަންނަން ވާއިރަށް އަޅުމެނަށް 147 މެގަވޮޓު މަދުކުރެވޭނެ. އެ އިތުރަށް އަޅުމެނަށް ބޭނުންވާ. އޭގެ މާނަޔަކީ މާލޭގަ މިހާރު ގާތްގަނޑަކަށް ޕީކް މިއުޅެނީ 130 މެގަވޮޓު ވަރުގަ. އެހެން މާލެއަށް ބޭނުންވާ ވަރުގެ ޖަނަރޭޓަރު ގާތްގަނޑަކަށް މަދުކޮށްލެވޭނެ އަޅުމެން މި ފުރިހަމަޔަށް މި އަޅުމެން މި ހަކަތަރި ޕްރޮގްރާމް މި ރޭވިފައި ގޮތަށް ގެންދެވިއްޖެ ކަމަށް ވަންޏާމު. އެހެން ވަރަށް ބޮޑު އިންވެސްޓްމަންޓަކުން އަޅުމެން ސަލާމަތް ވުނީ. ހަމަ އެއާ އެއްކޮށް މި ތެޔޮ އެތެރެކުރާ ވަރު ވެސް އެހާ ބައިވަރު މަދު ކުރެވިގެން ދާނެ. ޖައްވަށް ބޭރުވާ ވިހަ ގޭހުގެ މިންވަރު ވެސް ހަމަ އެހާ ބޮޑަށް މަދު ކުރެވިގެން ދާނެ. މިހާރު އަޅުމެން މިހާރު މި ކުރާ މަސައްކަތަކީ ދެންމެ މި ޕްރޮގްރާމް ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދިޔުމަށްޓަކާ ކޮންސިއުމާ ބިހޭވިއާ ސްޓަޑީއެއް ހަދަމުން މިހާރު މި ދަނީ. ދެން އަނެއްކަމަކަށް އޮތީ އިހަށްދުވަހަކު އަޅުމެން މި އިއުލާނު ކުރި، އިފްތިތާހު ކުރި ހަކަތަރި، އިޓްސް ކޫލް އެޓް 25. މި ޕްރޮގްރާމަކީ ވެސް މި އަނެއް، މި ހަމަ ހަކަތަ ބޭނުންކުރުން، އިޤްތިޞާދު ކުރުން، ސަމަކާރަ ކުރުމަށް ރައްޔިތުންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރު ކުރުމަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ދެން މި ޕްރޮގްރާމްގެ ދަށުން އަޅުމެން މި އެޑިއުކޭޝަން މިނިސްޓްރީއާ ގުޅިގެން ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމް ޓާގެޓް ކުރާނެ ސްކޫލްތަކަށާ، ގެ ދަރިވަރުންނަށާ، ޓީޗަރުންނަށާ، އަދި ސްކޫލްތަކުގަ މަސައްކަތް ކުރާ ބޭފުޅުން. އޭގެ އިތުރުން ހަމަ އަނެއް މި އިމާރާތް ކުރުމުގެ ދާއިރާގަ މަސައްކަތް ކުރާ ބޭފުޅުންނާ، ސަރުކާރުގެ އެކި އެކި އިދާރާތަކަށް ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުމެން ހަމަ މި ޕްރޮގްރާމު ރާއްޖޭގެ އެކި ރަށްރަށުގަ ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމް ކުރިއަށް ގެންދާނަން. ދެން ޝުކުރިއްޔާ އަޅުގަނޑު ގެ މި ޕްރެޒެންޓޭޝަން މިހާ ހިސާބުން ނިންމާލާނަން. ދެން. ޝުކުރިއްޔާ އަޙްމަދު. މި އާދެ، އަޅުގަނޑު ހީކުރަން ވަރަށް މި ފުރިހަމަ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް ދެވިއްޖެ ކަމަށް. ދެން ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ ހައްތާވެސް އެކަ އަޅުގަނޑުމެންގެ ކުރާ މަސައްކަތްތަކާ އަދި މިކަމާ ގުޅުންހުރި ޓެކްނިކަލް ބައެއް މައުލޫމާތު ވެސް ވީހާވެސް ބޮޑަކަށް ތިބޭފުޅުންނަށް ހިއްސާ ކުރެވޭތޯ ހަމަ ތިބޭފުޅުންގެ މިކަމާ ގުޅޭ ގޮތުން އެ މައުލޫމާތު މުއްސަނދި ކުރަން. އެހެންވީމަ މި ޕްރެޒެންޓޭޝަނަށް ފަހުގަ އަޅުގަނޑު މި ސުވާލުތަކަށް ހުޅުވާލަން. ރިޒްލާން ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން. ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ މި ދައުރު ނިމުމުގެ ކުރިން 220 މެގަވޮޓަށް އިތުރު ކުރައްވާނެ ކަމަށް ސަރުކާރުން އެބަވޭ ފާހަގަކުރައްވާފަ. ދެން މިހާރު މިއިނީ 110 މެގަވޮޓް. ދެން މި ބާކީ މިއޮތް ދެ އަހަރުގެ ތެރޭގަ މި އަމާޒަށް ވާސިލު ވެވިދާނެތޯ، އެއާއެކީގަ ކޮބާތޯ އަންނާނެ ބަދަލުތަކަކީ؟ ދެވަނަ ސުވާލަކީ މި މެދުއިރުމަތީގެ މި ހިނގަމުންދާ ހަނގުރާމައާ ގުޅިގެން، ތެލުގެ އަގު މިވަނީ ވަރަށް ބޮޑަށް އުފުލިފަ. ދެން ރާއްޖެއަކީ މި ވަރަށް ބޮޑަށް ތެލަށް ބަރޯސާވެފައިވާ ގައުމަކަށް ވާއިރުގަ، މިހާރު ތެލަށް ކުރާ ހޭދަ ކިހާ ކަންބޮޑުވާ ވަރަކަށް، މި ދަރަޖައަކަށް އުފުލިފަވޭތޯ އަދި ރައްޔިތުންގެ ފަރާތުން، ސަބްސިޑީ ދީގެން މިކަން ކުރާއިރުގަ މީ ކިހާ ބޮޑު ބުރައެއްތޯ ދައުލަތަށް، މި ވަގުތު؟ ޝުކުރިއްޔާ. މި ފުރަތަމަ ސުވާލަކީ މި ދައުރު ނިމުމުގެ ކުރިން 220 މެގަވޮޓްގެ ވާހަކަ. 220 މެގަވޮޓެކޭ ނޫން ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ ރައީސް ވިދާޅުވެފަ އޮތީ މިއަހަރުގެ ނިޔަލަށް މި 110. އެއީ މިހާރު ހުރީ 110 މެގަވޮޓް ޖެހިފަ. ދެން އަޅުގަނޑު ހީވަނީ ތި ރިއާ ކުރައްވަނީ އަނެއް އެންމެ ފަހުން ރިޔާސީ ބަޔާނުގަ މި ރައީސް ވިދާޅުވެފަ އިންނާނީ އެ 110 ދެގުނަ ކުރައްވާނެ ވާހަކަ، which is އެ 220ގެ ވާހަކަ ތި ވިދާޅުވަނީ. އެއީ މިއަހަރު ނިމޭއިރަށް މި 220އަށް ހަދާނެ ވާހަކަ އެ ވިދާޅުވީ. ސޯ، މި އަޅުގަނޑުމެން ދެންމެ ޕްރެޒެންޓޭޝަންގަ އެދިޔައީ އަޅުގަނޑުމެން މިހާރު މި ވަގުތަށް ޕައިޕްލައިންގަ ލާފަ ހުރި މަސައްކަތްތައް. ދެން، ބައެއްކަހަލަ ޑިލޭސްތައް މީގަ އަތުވެއްޖެ އަޅުގަނޑުމެންނަށް މި އެކި ގޮތްގޮތަށް މި އެހެންވީމަ އަޅުގަނޑުމެން މިއަހަރު ޓާގެޓްކޮށްފަ އެއިން 110 ފަހަރެއްގަ މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް 110 އެއްކޮށް އެޗީވް ނުކުރެވިދާނެ. އެކަމަކުވެސް އެ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދާ. އެކަމަކުވެސް އެ 110ގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި 61 ދެތަ؟ 61 މެގަވޮޓް އޭގެ ތެރެއިން މިހާރު މި ދެންމެ ޕްރެޒެންޓޭޝަންގެ އެ ފާހަގަކުރެއްވި މި އޮކްޓޯބަރުގެ ނިޔަލަށް ނޫނީ ޖޫންގެ ނިޔަލަށް ނިމޭނެ ބައެއް އެއްޗިހިތައް. މި އެހެން ޕްރައިވެޓް ސެކްޓާޔާ އަޅުގަނޑުމެން ޕަބްލިކް ސެކްޓާ މި ކުރަމުންދާ މަސައްކަތްތަކާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުންވެސް ނިންމާލެވޭނެ. މި 61 މެގަވޮޓް މި އަހަރު ނިމެން ވާއިރަށް. ދެން އެކަމަކުވެސް އަޅުގަނޑުމެން އޭގެ އިތުރަށްވެސް އޭތި ޖެހޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން އެ 110އަކަށް ހަމަޔަށް މި ދެވޭތޯ ބަލަން. ދެން ތި ވިދާޅުވީ މި ތެލުގެ ވާހަކަ. މި ތެދުފުޅެއް މި ވަރަށް ބޮޑު ހޭދައެއް ހަމަ މި އަޙްމަދު ވެސް ވިދާޅުވިހެން މި ވަރަށް ބޮޑު ހޭދައެއް ސަރުކާރުން ސަބްސިޑައިޒް ކޮށްގެން މިހާރުވެސް މި އަޅުގަނޑުމެންނަށް އެ ތެޔޮ ލިބޭ ގޮތަށް މި ފޯރު ކޮށްދެމުން އެދަނީ. އެހެން ދައުލަތުގެ ބަޖެޓަށް ހަމަ އިންތިހާއަށް އަސްލުގަ އެ ސަބްސިޑީއަށް ކުރަންޖެހޭ ޚަރަދު ބޮޑުވީމަ ވަރަށް ބޮޑުތަން ބޮޑު. ދެން، އަޅުގަނޑަށް ހީވަނީ އަނެއް ކިހިނެއްތޯ މިކަންކަމަށް ޕްލޭން ކުރައްވާފަ އޮތީ މިކަމަށް ވަކިން ރައީސް ޚާއްޞަ ކުރައްވައިގެން ނަންގަވާފަ ކޮމިޓީއެއް އެބައޮތް މި މެދުވެރި ކަންތަކާ ގުޅިގެން ވަކި ކޮމިޓީއެއް. އަޅުގަނޑަށް ހީވަނީ އެބޭފުޅުންގެ އެ ކޮމިޓީގެ ބައްދަލުވުމުގެ މި ނޫސްވެރިންނަށް އެ ދެއްވާ މައުލޫމާތު ތެރޭގަ ވަރަށް ބައިވަރު މިކަމާ ގުޅޭ ކިހިނެއްކަން އޭތި ޕްލޭން ކޮށްފަ އޮތީ، މައުލޫމާތުތައް ފޯރު ކޮށްދީފަކަން އެވަނީ. އަދި އެހެން ފަރާތަކުން. ޔުމްނާ އިނގޭތޯ ފަރުދު މީޑިއާ. އަޅުގަނޑު ސުވާލަކީ، 2028 ވަނަ އަހަރުގެ ނިޔަލަށް ރާއްޖޭގެ ހަކަތައިގެ 33% އިއާދަކުރަނިވި ހަކަތަޔަށް ހެދުމަށް ސަރުކާރުން އަމާޒުހިފާފައިވާ އިރުގަ، އަވިން ހަކަތަ އުފެއްދުމާ ބެޓްރީ ސްޓޯރޭޖަށް އަޅާ ބަލާއިރު އޮޓެކްއަށް ދެވިފަވަނީ ކިހާވަރެއްގެ އަހައްމިޔަތެއްތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް މި 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމް، މިކަމުގެ އަޕްޑޭޓަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ރިނިއުބަލް އެނަޖީ ތިދެންނެވިހެން ސޯލާ ޕެނަލްސް އާ ބެޓްރީ ސްޓޯރޭޖާ އެއްކޮށް މި ދެންމެސް ތި ފެނިވަޑައިގަތީ ހަމަ މި ތާތޮޅުގެ ރަށެއްގެ އެއީ ބެޓްރީ ސިސްޓަމަކާސް އެއްކޮށް. ދެން އަޅުގަނޑުމެންނަށް މިވަގުތު ރާއްޖޭގަ އަޅުގަނޑުމެން ކުރީގަސް ޓެސްޓްކޮށްފަ ހުންނާނެ އެތައް ޓެކްނޮލޮޖީތަކެއް މި ދެންނެވިހެން ސޯލާޔާ ވިންޑާ މި ދެން އޯޓެކްގެ ކޮންމެސް މިންވަރެއް ޕްރައިވެޓް ސެކްޓަރ ކުރީގަ ޓެސްޓްކޮށްފަ އެބައޮތް. ދެން މީގަ ކޮންމެ ގޮތެއްވެސް ސޯލާ މިހާވަރަށް ޖަހަމުން މިހާ ފުޅާ ދާއިރާއަކަށް ދަނީ އަދި ކުރިން ޕްރެޒެންޓޭޝަންގައި ފާހަގަކުރިހެން މި ބިމުގެ ދަތިކަން ހުރީމަ ރޫފްޓޮޕް ސްޕޭސް ވެސް ބިމުގެ ސްޕޭސް ވެސް ނުލިބޭތީވެ އަދި ހަމަ އެއާއެކު މި ފްލޯޓިން ސޯލާ ވެސް މިހާރު ހަމަ ވަރަށް ފުޅާ ދާއިރާއަކަށް ކުރަމުން އެއޮއްދަނީ. ސޯލާ ޓެކްނޮލޮޖީއަކީ ރާއްޖެއަށް އެންމެ ވަޔަބަލް ޓެކްނޮލޮޖީއެއްވީމަ އެހާ ފުޅާ ދާއިރާގައި ތި މި ކުރިޔަށް އެދަނީ. ދެން އަދި ހަމަ އެއާއެކު މި ޕްރައިވެޓް ސެކްޓާގަ ވެސް އެ އޮޕޮޗުނިޓީ ސީކް ކުރެވޭތޯ އެންމެން ވެސް އެ ބަލަނީ އެންމެ ފަސޭހައިން މި ފުޅާ ދާއިރާގެ ކުރެވޭނެ ޓެކްނޮލޮޖީއެއްވީމަ. ދެން ތި ވިދާޅުވިހެން އޯޓެކް ޓެކްނޮލޮޖީ އަށް ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް އަންނަ ސުވާލެއް ވަށައިގެން ކަނޑު މިހާ ބޮޑުކޮށް އޮންނައިރު ކީއްވެގެން ހެއްޔޭ މީތި ނުކޮށް މި އޮންނަނީ. ދެން އަސްލު ހަގީގަތަށް ބަލާފި ކަމަށް ވަންޏާމު މި އަނެއްހެން ދެ ޓެކްނޮލޮޖީގެ ކޮމްޕެރިސަންއަކަށް ވިސްނަވައިފިއްޔާމު ފެނިވަޑައިގަންނަވާނެ ހަމަ މި މިވަގުތު ކޮމާޝަލް ބެންޗުގެ އެންމެ ފަސޭހައިން އެވެލެބަލް އެއްޗަކީ ސޯލާ ޓެކްނޮލޮޖީ. މަޑުމަޑުން ޗީޕްވަމުން ވެސް އެ އަންނަނީ ވެސް އެ ޓެކްނޮލޮޖީ. އޯޓެކަށް ބައްލަވާފިޔާ ފެނިވަޑައިގަންނަވާނެ ކޮމާޝަލް ބެންޗުގަ މީ އެހާ ފުޅާ ދާއިރާގެ ދުނިޔޭގަ ވެސް ކުރަމުންދާ ކަމެއް ނޫން އެއަކީ. އެ އަސްލުގަ އަޅުގަނޑަށް އެނގިގެން ފުޅާ ދާއިރާގަ ކުރަމުން މިވަގުތު އެބަ އާދޭ ޔޫއެސްގެ އެބަ ކުރޭ، ޖަޕާނުގެ އެބަ ކުރޭ، ދެން ޗައިނާގެ ވެސް އެބަ ކުރޭ. އެމަ ސޯލާ ޓެކްނޮލޮޖީ ހާ ފުޅާކޮށް އަނެއް ކޮމާޝަލް ބެންޗުގަ ނުޖެހި ކުރެވެމުން އެދަނީ އެ ޓެކްނޮލޮޖީ އެންމެ އެކަށީގެންވާ ވަރަށް އަސްލު ފައްކާވެފަ ނެތީމަ. ދެން އަޅުގަނޑުމެން ކުރީގެސް ރާއްޖޭގެސް މިދެންނެވިހެން ޕްރައިވެޓް ސެކްޓަރގެސް ކޮންމެސް ބަޔަކު އެ މަސައްކަތް ކޮށްފަ އެބަ ހުރި އޭތީގެ ވަޔަބިލިޓީ ބަލާ. ސޯ، މުޅިން ނުވާނެ ކަމެކޭ ނޫން. އަދި އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ކުރީގަ މި ހަމަ މިނިސްޓްރީއިން ޖަޕާންގެ ބަޔަކާ އެއްކޮށްވެސް ގުޅިގެން އަޅުގަނޑުމެން އޭތީގެ ކޮންމެސް ވަރެއްގެ ވަޔަބިލިޓީ ސްޓަޑީސްތަކެއް ހަދާފަ ހުރީ. އެހެންވީމަ އޭގަވެސް މުޅިއަކުން ނުވާނެ ކަމަކަށް ނޫން ދައްކާފަ އޮތީ. ދެން ސޯލާ ޓެކްނޮލޮޖީއަކަށްވުރެ އެ އޯޓެކަކީ އެއަށްވުރެ އިންވެސްޓްމަންޓް ސައިޒުން ވެސް ބޮޑު. އަދި މިހާރު ސޯލާ މިސާލަކަށް އެދަނީ ކުދިކުދި ރަށްރަށުގަ. އެކަމަ މި ޓެކްނޮލޮޖީ ގެންނަ ކަމަށް ވަންޏާމުން އެވަރު ބޮޑު އިންވެސްޓްމަންޓެއް ކުރަން އިންވެސްޓަރުން ވިސްނާނެ މީތީގަ އިކޮނޮމީ އޮފް ސްކޭލް ދިމާވާނެ ގޮތެއް ވެސް. އެހެންވީމަ އިކޮނޮމީ އޮފް ސްކޭލް އެކަހަލަ މި ޓެކްނޮލޮޖީއަކަށް ދިމާ ނުވާނެ ކަމަށް ވަންޏާމުން އެޔަށް މި ފައިނަގާނެ ފަރާތްތައް ވެސް އަސްލުގަ މަދު. އެކަމަކު ވެސް އަޅުގަނޑުމެން މިހާރު ވެސް މި އެބަ ބަލަން އެހެން ބަޔަކާ މަޝްވަރާ ކުރަމުން އެބަ ދަން. މި އަޅުގަނޑުމެންނަށް އޭގެ ސްމޯލް ސްކޭލްގަ ނަމަވެސް އޭގެ މި ޕައިލެޓް ކުރަން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ޓެކްނޮލޮޖީ ރާއްޖޭގަ ލިބިދާނެތޯ. ސޯ، ނުކުރާ ކަމެއް ނޫން. އެކަމަ މިދެންނެވި ސަބަބުތަކަށްޓަކާ އަދި މުޅިން އޭތި އަޅުގަނޑުމެންގެ ބެންޗުގަ ނުޖެއްސިގެން މިއުޅެނީ. އެކަމަށް އެބަ މަސައްކަތް ކުރަން. ދެން ކުރެއްވި މިލިއަން ގަސް ޕްރޮގްރާމް އަޅުގަނޑުގެ މިއަދު މައުޟޫޢަކީ މާފު ކުރައްވާ ހަމަ ރިނިއުވަބަލް އެނަޖީއަށް އޮތީ އޭތި އަޅުގަނޑު މި ބާއްވާލާނަން އެ ސުވާލު. އިތުރު ސުވާލެއް ނެތް. އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު މި އުއްމީދު ކުރަން އަޅުގަނޑުމެންގެ މި ޕްރެޒެންޓޭޝަނުން ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތުތަކެއް މީގަ ފޯރުކޮށްދެވިއްޖެ ކަމަށް. އެހެންމަ އިތުރު ސުވާލެއް ނެތްކަމަށް ވަންޏާ މިއަދުގެ ނޫސް ކޮންފަރެންސް ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް. ވެލި ދޮލަނގެއްގަ އިނގިލިން އަކުރު އަޅާގެން އަޅުގަނޑުމެން ކިޔަވާ ދިނީމު.